สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ มื้อนี้ก็บ่าวภูมิก็สิมาตามแนวทางหวยลาวทีวีให้พี่น้องคือเก่าเนาะ ของงวดวันที่ 12 เนาะพี่น้องเนาะ ก็มาเบิ่งนำกันเนาะพี่น้องเนาะ สำหรับลาวทีวีมื้อนี้เนาะ ลาวทีวี ลาวทีวี นี่เนาะ สำหรับลาวทีวีเนาะพี่น้อง ให้เด่น 2 กับ 3 เนาะพี่น้องเนาะ บาดนี้ผลมันออกพี่น้อง ข้างบนเด้อพี่น้อง 259 ข้างล่างออก 27 259 ข้างล่าง 27 พี่น้อง สำหรับตัวเด่นนี่มาเนาะพี่น้องเนาะ เข้าแต่ 2 ชุดตัวเด่นนี่บ่มาเนาะ ชุดตัวเด่นนี่เข้าแต่ 2 พี่น้อง บัดนี้ก็มาเบิ่งชุดวินบ่าวภูมิบัดนี้พี่น้อง สำหรับชุดตัวเด่นบ่าวภูมิเนาะ เอ้ย ชุดตัววิ่ง เอ้ย ชุดวินเนาะพี่น้อง นี่ก็เข้าที่ 59 เด้อพี่น้อง นี่เนาะ สำหรับชุดวินก็เข้าที่ 59 ตรงๆ เนาะพี่น้องเนาะ นี่ สำหรับชุดวินเนาะ นี่ 459 เนาะ แต่ว่ามันออก 259 เนาะพี่น้องเนาะ นี่ เสียดายเนาะพี่น้องเนาะ นี่ เข้าแต่สองโตเนาะ สำหรับชุดวินก็ถือว่าปังเนาะพี่น้องเนาะ อ่ะ ก็ไปกันต่อเนาะ ของงวดวันที่ 13 มีนาคมเด้อพี่น้องเด้อ บาดนี้สำหรับลาวทีวีเฮาเนาะพี่น้อง ก็ไปกันต่อเนาะพี่น้องเนาะ สำหรับลาวทีวีเฮา งวด 13 มีนาคมเนาะ มี FC รอลาวสายด่วนเด้อพี่น้อง ลาวสายด่วนก็ต้องรอก่อนเด้อพี่น้องเด้อ รอประมาณทุ่มครึ่งพุ้นล่ะพี่น้อง บ่าวภูมิจั่งสิลงให้เนาะ ลาวสายด่วน FC บ้านเขียวขอเนาะพี่น้อง ขอรอลาวสายด่วน มันกับตัวเลขมันก็เป็นเพียงแนวทางหั้นแหละพี่น้องเอ้ย มีเข้ามีหลุดเนาะพี่น้องเนาะ อย่าไปมั่นใจกับมัน บ่าวภูมิก็ให้เพื่อเป็นแนวทางเนาะพี่น้อง บ่แม่นว่าสิใส่มันเต็มที่เนาะพี่น้องเนาะ มันก็มีเข้ามีหลุดเด้อพี่น้องเด้อ ตัวเลขกะ นี่เนาะ ก็มาเบิ่งชุดตัวเด่นก่อนเนาะพี่น้องเนาะ สำหรับเด่นเนาะ ลาวทีวีผู้อื่นเนาะ 259 91 16 สำหรับเด่นลาวทีวีผู้อื่นเนาะพี่น้องเนาะ 14 14 13 สำหรับเด่นลาวทีวีผู้อื่นเด้อพี่น้องเด้อ บ่าวภูมิก็ให้เด่นไปที่ 7 กับ 8 เด้อพี่น้องเด้อ นี่เนาะ สำหรับเด่นลาวทีวีผู้อื่นเนาะ ให้เด่น 7 กับ 8 เด้อพี่น้องเด้อ ให้เด่น 7 กับ 8 เนาะพี่น้องเนาะ นี่สำหรับลาวทีวีผู้อื่นเนาะ นี่สำหรับตัวเด่นเด้อพี่น้องเด้อ เด่น 7 กับ 8 เนาะ นี่ เด่น 7 กับ 8 704 ให้เด่น 7 กับ 8 เนาะพี่น้องเนาะ แต่ว่าสายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อพี่น้องเด้อ บ่าวภูมิก็สิมาให้ชุดวินเนาะ สำหรับชุดวินมื้ออื่นเนาะพี่น้อง 259 76 16 7 สำหรับชุดวินมื้ออื่นเด้อพี่น้อง 0345 เนาะ นี่คือชุดวินลาวทีวีเนาะ ถ้า FC อยากเอามาจับกับตัวนี้ก็ได้เด้อพี่น้องเด้อนี่ แต่ว่าบ่าวภูมิบ่ได้จับให้เนาะพี่น้อง บ่าวภูมิย้านมันหลายเนาะ ก็รวมกันก็ 12 คู่ไปแล้วพี่น้องเด้อ สำหรับชุดวินเนาะนี่ ก็มาจับชุดวินก่อนพี่น้องนี่ 03 04 05 34 35 41 45 นี่เด้อพี่น้อง สำหรับชุดวินมื้ออื่นเนาะพี่น้องเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ นี่สำหรับชุดวินลาวทีวีเนาะพี่น้องเนาะ นี่ บาดนี้บ่าวกุ้งสิมาจับชุดนี้ให้เนาะ ก็สิได้อยู่ 12 คู่พี่น้อง แต่ว่าไผมักชุดวินก็เล่นชุดวินเนาะ ไผมักชุดเด่นก็เล่นชุดเด่นเด้อพี่น้อง บ่าวกุ้งก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ 72 75 79 82 85 89 เด้อพี่น้องเด้อ นี่บ่แม่น แต่ว่าบ่าวกุ้งเขียนผิดเนาะนี่ เพราะว่าหยังบ่าวกุ้งจั่งให้สองชุดเนาะ เพราะว่าอันนี้ชุดตัวเด่น อันนี้ชุดวินเนาะ เผื่อมี FC มักชุดวิน ก็ชุดวินไปเล่นเนาะพี่น้องเนาะ บ่าวกุ้งก็ประหยัดกระดาษนะพี่น้อง เว้าง่ายๆ ที่ลงแบบนี้ก็คือประหยัดกระดาษเด้อพี่น้อง สำหรับเด่นบ่าวกุ้งก็ให้เด่นไปที่ 7 เนาะนะ อ่ะ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับลาวทีวีเนาะ ของงวดวันที่ 13 เด้อพี่น้องเด้อ นี่ ตัวเลขมีเข้ามีหลุดเนาะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Official นี่เด้อพี่น้องเด้อ สำหรับคลิปนี้เนาะ อ่ะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เด้อพี่น้องเด้อ อ้าว สบายดีครับ